আয়াত ইবা নাজেল অনর ফরে একদিন জিবরাইল আমিন আইস্যে, আইয়েরে আল্লার নবীত্তুন ফুছার লর, ইয়া রাসূলুল্লাহ, أتدري كيف رفعت ذكرا لك؟ অনে জানন নে, আল্লায় যে অনর শান বৃদ্ধি গরিগিয়ে, অনর মর্তবা বৃদ্ধি গরিগিয়ে, কিভাবে গরিগিয়ে দে অনে জানন নে? আঁরার নবীয়ে হদ্দে, الله أعلم। ও জিবরাইল, আল্লায় আঁর সম্মান কিভাবে বৃদ্ধি গরিগিয়ে আল্লায় ভালো জানে। فقال جبريل, জিবরাইলে হর, إن ربك يقول, ওগো আল্লার হাবিব, আঁরে আল্লায় ফাটাইয়ে দে, আল্লায় এ হতা হইবল্লাই, আল্লায় অনর সম্মান বৃদ্ধি গরিগিয়ে মানি আল্লায় হইয়ে দে, إذا ذكرت ذكرت معي, আমি আল্লায় আমার নবীর শান বৃদ্ধি গরিগি মানি, যেই যেই জাগাত মইধ্যে আমি আল্লার নাম উচ্চারণ অইবো, একই জাগাত আমার সাথে সাথে আমার নবীর নাম উচ্চারণ অইবো। যেই যেই জাগাত আল্লার নাম, একই জাগাত আল্লার নামর সাথে সাথে হার নাম? আঁরার নবীর নাম। এতল্লাই অনে চন, কলমার মইধ্যে লা ইলাহা ইল্লাল্লাহ, ইয়ার ফরে আল্লার নামর ফোঁয়ারে কলমার মইধ্যে হার নাম? আঁরার নবীর নাম। আল্লাহ হদ্দে, ও বন্দা, তোরা নমাজ ফরিবি ফর, নমাজ শুরু গইত্তে আঁর নাম দি শুরু গরিবি, আল্লাহু আকবর হই, সনা ফরিবি আমি আল্লার জিকির, سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك। সনা ফরিগিয়ো যেডে আঁর জিকির, কেরাত ফরর দেডো আমার জিকির, আবার রুকুত গেইয়ো যেডো سبحان ربي العظيم, আমি আল্লার জিকির, রুকুত্তুন উডিবার সতি ربنا لك الحمد, আমি আল্লার আলোচনা, ও বন্দা সিজদাত গেইয়ো যেডো سبحان ربي الأعلى, আমি আল্লার আলোচনা গইল্লা। কিন্তু তোঁয়ার নমাজ ইয়ান যদি কমপ্লিট গইত্তে মনে হয়, নমাজত যদি কবুলিয়তর সিলমোহর মাইত্তে মনে হয়, ও বন্দা শেষ বৈঠকর মইধ্যে তাশাহুদ শেষ গরি আমার নবীর নাম লওয়া ফরিবো। আমার নবীর নাম ন লইলে তোঁয়ার নমাজ কমপ্লিট ন অইবো। সুবহানাল্লাহ। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں۔ کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ যেই যেই জাগাত আল্লার নাম, আল্লার নামর সাথে সাথে হার নাম? অনে আজানত চন, আগদি হার নাম? এহন ইয়ে দাইরে কিয়ল্লা চুপ মারি দে কিয়ল্লা? কলমাত মইধ্যে আগদি হার নাম? আল্লার নামর ফরে। নমাজত আগদি হার নাম? আল্লার নামর ফরে। একামতত আগদি হার নাম? তারফরে আজানত আগদি হার নাম? মুখে হইলে ন অইবো, আমল গরিবা না? হ্যাঁ? আজানর মইধ্যে আগদি আল্লার নাম, আল্লাহু আকবর, আল্লাহু আকবর হই আজান শুরু গরিবা। আশহাদু আন লা ইলাহা ইল্লাল্লাহ শেষ গরি এবার নবীর নাম লও, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। আজানত, কলমাত, নমাজত, হার জাগাত মইধ্যে আল্লার নাম আল্লাহ মিলাইয়েরে আঁরার নবীর নাম। শুধু এই জাগা ইনত নয়, আরশ আজিমত মইধ্যে ফইজ্জন্ত আল্লার নামর সাথে নবীর নাম, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نہ جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ صاحب رحم بن کر رحمۃ للعالمیں آیا۔ صاحب رحم بن کر رحمۃ للعالمیں آیا۔ আল্লাহ পাক পরওয়ারদিগারে আলম এই 30 ফারা কোরআন শরীফত জাগায় জাগায়, জাগায় জাগায় শুধু এক আঁরার নবীর তজকরা গরিগিয়ে। চাইর জাগার মইধ্যে আঁরার নবীর নাম আইস্যে। হ জাগাত? আর অইন্যাইন্য জাগাত নাম ন আইলেও, নাম ন ধরে দে এরি আল্লায়। কিন্তু এক আঁরার নবীরে সম্বোধন গরি, ইশারা গরি গরি, বাজ জাগাত হদ্দে ইয়া আইয়ুহাল মুজাম্মিল, আর বাজ জাগাত হদ্দে ইয়া আইয়ুহাল মুদ্দাসসির, আর বাজ জাগাত হদ্দে তাহা, আর বাজ জাগাত হদ্দে ইয়াসিন। এভাবে গরি গরি কোরআন শরীফর প্রত্যেকটা শব্দ দিয়েরে, প্রত্যেকটা আয়াতর মইধ্যে হনো না হনো ভাবে আঁরার নবীর ইশারা গরিগিয়ে, সুবহানাল্লাহ। واللیل میں ہے زلف محمد کا ترنم، واللیل میں ہے زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، والعصر میں ہے دور نبوت کی بشارت۔ ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک میں قد آقا کا تکلم۔ یاسین سے مولا نے کبھی اس کو پکارا، یاسین سے مولا نے کبھی اس کو پکارا، حامیم کبھی اور کبھی طاسین اشارہ۔ یہ رمز ہے کچھ، یہ رمز ہے کچھ عاشق و معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ والنجم میں ہے برق نگاہ اس کی نمودار، والارض میں بھی صبر و تحمل کے ہیں آثار۔ قرآن عجب شیشۂ اخلاق نبی ہے، کوکب کو یہی فخر کہ وہ مصطفوی ہے، معروف کو یہی فخر کہ وہ مصطفوی ہے۔ আঁরার জামেয়া ইসলামিয়া পটিয়ার মুহাদ্দিস হযরত কওকব সাব হুজুরে আঁরার নবীর শান বয়ান গরেদ্দে সয়া, হদ্দে ও আল্লায় কোরআন শরীফত ওয়াল্লাইলি শব্দ ইবা দি, ওয়াশ-শামসি শব্দ ইবা দি, ওয়াল ফজরি শব্দ ইবা দি, ওয়াল আসরি শব্দ ইবা দি, ইয়াসিন, তাহা, ওয়ান নাজমি, সমস্ত শব্দ উন দিয়েরে আল্লাহ কোরআন শরীফর সৌন্দর্য বৃদ্ধি অইবার লাই ইন বেগ্গিন আঁরার নবীর শান বয়ান গরি গেইয়্যে দে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার নবীর শান মান নিজ দায়িত্বে বৃদ্ধি গরিয়ে দে হনে? এতাল্লাই বেঈমান অলে, কাফের অলে যত ষড়যন্ত্র গরি আঁরার নবীর শানত আঘাত গইত্তো চাইবো চঅক, নিজে মরিয়েরে সেট্টো অইবো, নিজে ধ্বংস অইবো দে, আঁরার নবীর শানত এক চুল ফরিমাণ হমাইত ফারিবো না, হঅ চাই। সমস্ত বেঈমান বেগ্গুন একত্রিত অইয়েরে, তা আঁরার নবীরে যদি ন মানে, নবীর ক্ষতি অইবো না? ক্ষতি অইবো দে হার? যে ন মানের, ইতার ক্ষতি অইবো দে। আরে নবীর কি ক্ষতি অইবো? তুই ছাতি ন লইলে তুই ভিজিবি দে, ঝড়র কি অইবো? তুই ছাতি ন লইলে তুই ভিজিয়েরে তোর তো ঠান্ডি আই যাইবো, নিমোনিয়া আইবো, তোর ক্ষতি অইবো দে, ঝড়র কি অইবো? তুঁই যদি নবীরে ন মানর দে অয়, নবীর হনো ক্ষতি নাই, তুঁই জাহান্নামত যাইবা দে। হড়ে যাইবা দে? এতাল্লা বউত বেঈমান অলে ফইয্যন্ত আঁরার নবীর প্রশংসার মইধ্যে কিতাব লেইক্কে। একজন খ্রিস্টান লেখক Michael H heart, the 100, বিশ্বর 100 মনীষীর জীবনী একত্রিত গইজ্জে দে, মানে 100 জন পৃথিবীর সেরা মানুষর জীবনী লেইক্কে দে এডে। ইবা একজন খ্রিস্টান, ইতারার নবী দে ঈসা আলাইহিস সালাম। ইবা বলে ফইলা লেইতে আগদি নাম দিয়ে দে ঈসা আলাইহিস সালামর। লিস্টি গইজ্জে দে এডে আগদি নাম দিয়ে দে ঈসা আলাইহিস সালামর নাম দিয়ে। বই রেডি অইয়ে, আইজো ন ছাবাই। চিন্তা গরের, হদ্দে এহন আঁই তো আঁরার নবীর নাম এক নম্বরত দিয়ি। এহন আঁই তো বই ইবা লেহিয়েরে মরি যাইয়ুম, কিয়ামত ফইয্যন্ত মাইনষে এহন আঁরে আহাইয়া ঠার আলদ্দে গজব দিবো নি। এত্তর মিছা হতাঙ্কা লেইলাম বুলি হো। কিন্তু পক্ষপাতিত্ব অইবো। গবেষণা গইজ্জে, রিসার্চ গইজ্জে, চাইয়ে, দেহেদ্দে, একেবারে পৃথিবীত আগমন গরন অইতে লই যন ফইয্যন্ত উগ্গুয়া সেকেন্ডত হনো প্রকারর দাগ নাই দে, হনো প্রকারর এর নাই দে, এইল্যা এক্কান পবিত্র জীবন, 63 বছর জিন্দেগি, এক্কান মাত্র গুনার শাইবা নাই দে, আংশিক গুনার হনো প্রকারর ইঙ্গিত আকার নাই দে, এইল্যা একজন ব্যক্তি মুহাম্মাদুর রাসূলুল্লাহ। এব্বার দুনিয়াত আইস্যে দে তো আঁরার নবী 63 বছর জিন্দেগিত এক পলকল্লাই, এক সেকেন্ডল্লাইও হনো গুনাহ। ইয়ান সমস্ত নবীর বেফারে আকিদা। কি? সমস্ত নবী অল, নবী অইবার আগেও নিষ্পাপ, নবী অনর ফরও। এন ন মাতের দে দেহন নি? আঁরার নবী নয়, সমস্ত নবী, এডে আঁরার নবীও আছে এক নম্বরত। সমস্ত নবী রসুলগণ নবী অইবার আগেও কবিরা গুনাত্তুন তো পবিত্র দে পবিত্র, সগিরা গুনা, ছোড গুনাত্তুন পবিত্র। আঁরার নবীত্তুন ফুরা জিন্দেগিত এক্কান গুনা ন অয়। সুবহানাল্লাহ। কিয়া ন অয় দে? আল্লায় হেফাজত গরিয়ে দে। কিয়া ন অয় দে? আল্লায় আঁরার নবীরে বানাইয়ে দে জন্নতর মেডি দি। সুবহানাল্লাহ। কিয়া ন অয় দে? আঁরার নবীর 24টা ঘন্টা আল্লার আজমতে জালাল ইন বেগ্গিন সব সময় সার্বক্ষণিক আঁরার নবী পর্যবেক্ষণ গরে। সুবহানাল্লাহ। এতল্লাই সমস্ত নবী রসুলগণ নবী অইবার আগেও নিষ্পাপ, নবী অনর ফরও। ইয়ান দ্বীনর খাতিরে আল্লায় রাইক্যে দে। যদি এন ন অইলে, তো নবীয়ে যদি অনরে এন হয়, "ও তোঁয়ারা গান বাজানা ন চাইয়ো", তো আতিক্যা কিয়া এন হইলে? অনেও তো চাইলে এন ন হইবো? এতল্লাই এক্কান বিয়ার মইধ্যে গেইয়ে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লই গেইয়ে দে, যে নবী ন অইয়া। মাইনষে ডাইক্যে আর গেইয়ে দে এরি, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এডে উগ্গুয়া গান চলের। এই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এডে যঅনর সাথে সাথে বিয়োঁশ অই গিয়ে। এন ভাবে বিয়োঁশ অইয়ে দে, কিয়া হদ্দে ঘুম গেইয়ে দে, এন ঘুমে ধরিয়ে দে, গানও শেষ অইয়ে, ঘুমও ভাইঙ্গে। তার মানে নবী অইবার আগেও আঁরার নবীরে আল্লায় সামান্য এক্কান গুনা, ইয়ানত্তুনও আল্লায় কি গরিয়ে দে? হেফাজত গরিয়ে দে। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান ইন স্বয়ং বর্ণনা গরিয়ে দে আল্লায় কোরআন শরীফত। ইন দুশমন অলে তো স্বীকার গরিয়ে। এত বড় একজন নবী আল্লায় আঁরার হাঁছে ফাটাইয়ে দে। এই নবী ইবা ফাইয়েরে আঁরা খুশি নাকি বেজার? নবী ফাইয়েরে নাখুশ হারা, ইতারা আত তুলো চাই। যারাত্তু খুশি ন লার ইতারা। এইল্যা তো কিয়া নাই। আচ্ছা, নবী ফাইয়েরে খুশি অইয়ে দে হন হন আত তুলো চাই। আল্লাহ, ও আল্লাহ, আঁরার আতরে কবুল গরন, পরওয়ারদেগারে আলম, অনে আঁরারে চঅন ছাড়া, দরখাস্ত গরন ছাড়া, এত বড় একজন নবীর উম্মত বানাইলান, অনর নবীর মুহাব্বত আঁরার অন্তরত দান গরন, আমিন হঅ। ও আল্লাহ, ময়দানে মাহাশরত অনর নবীর হাউজে কৌসরর ফানি আঁরারে ফান গরন। ও আল্লাহ, ময়দানে মাহাশরত অনর নবীর সুপারিশে আঁরারে জন্নত নসিব গরন, আমিন হঅ। আল্লার পয়গাম্বর দুনিয়ার মইধ্যে আগমন গরন অইতে লইয়েরে 63 বছর জিন্দেগি ফইয্যন্ত আঁরার পয়গাম্বরে সব সময় শুধুমাত্র চিন্তা আছিল দে এক্কান, ইয়ান অইয়ে দে বিল্ডিং বানাইবার চিন্তা নয়, রাজনীতি গরিবার চিন্তা নয়। আঁরার নবীর চিন্তা আছিল দে এই ফথহারা উম্মত উনরে কিভাবে আল্লার জন্নতর মেহমান বানাইত ফারিবো। এতল্লাই আঁরার নবী যেডে গেইয়ে এডে উম্মতর হতা ন ভুলে, যেডে গেইয়ে এডে একেবারে আরশে আজিমত গেইয়ে দে এডে ফইয্যন্ত আঁরার নবী উম্মতর হতা ন ভুলে, সুবহানাল্লাহ। এতল্লাই আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান ইন যত বেশি আলোচনা অইবো, অন্তরর মইধ্যে নবীর মুহাব্বত বাড়িবো। যত বেশি নবীর মুহাব্বত বাড়িবো, তত বেশি নবীর সুন্নত মানানি আইবো। বন্দায় যত বেশি নবীর সুন্নত মানিবো, তত বেশি বন্দা ইবার ঈমান মজবুত অইবো। আর যত বেশি ঈমান মজবুত অইবো, জন্নতর মইধ্যে বন্দা ইবার ফরমোশন অইবো। সুবহানাল্লাহ। এত বড় একজন নবী ফাই, এই নবী ইবারে মুহাব্বত গরন, নবীর ভালোবাসা অন্তরত থাহন, ইয়ান উম্মত অলল্লাই জরুরি নাকি জরুরি নয়? নবীরে মুহাব্বত গরা ফরিবো না ন ফরিবো? যারা হয়, ওয়া নবীরে মুহাব্বত গরো, নবীরে মুহাব্বত গরো, মুহাব্বত হয় দে হারে? মুহাব্বত হয় দে ইয়ান দেহা ন যায়, বুঝা যায়। মুহাব্বত হয় দে ইয়ান চোখে ন দেহে ঠিক, কিন্তু বুঝিত ফারে হাত্তু মুহাব্বত আছে, হাত্তু মুহাব্বত নাই। কেনগরি বুঝিবা? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, আঁর মুহাব্বত লই তুঁয়ারা মারামারি ন দিয়ো, ইতারা মুহাব্বত গরে, ইতারা ন গরে, উন দুশমন, উন আশেক, এন হই হই আঁর উম্মতর মইধ্যে ফাটল ন গরিগো, ডিভাইড ন গরিগো, ভাগ গরি ন দিয়ো। আমি নবীরে মুহাব্বত গরইন্যার সংখ্যা দুনিয়ার মইধ্যে বাড়িলে তুঁয়ারার ক্ষতি আছে না? নবীরে মুহাব্বত গরইন্যা যদি দুনিয়াত বাড়ে, আঁর ক্ষতি আছে না? জন্নত আঁর গানত্তু 3 গন্ডা দি ফেলা ফরিবো না? তই আঁই কে শুন শুন এন হইর, আঁরা গরি দে, ইতারা ন গরে, ইতারারে বেহেশতত যাইতে ন দিয়ুম, কেনগরি যাই চাইয়ুম, ফিছদি টানিয়ে লই ধরিয়ুম, হিরোডা তুই এব্বার যাই ইস্যুস ফাঙ্গা গরর, জাগা তরগান শর্ট ফরিবো নাকি, ইন ন হইবা। ও বেগ্গুন আঁরা নবীরে মুহাব্বত গরি, নবীর মুহাব্বতর মানি অইয়্যে দে নবীর আদর্শ অনুযায়ী চলন, নবীর মুহাব্বতর মানি অইয়্যে দে নবীর সুন্নতরে বাস্তবায়ন গরন, একেবারে সকাল অইতে বিকাল ফইয্যন্ত উডক বৈডক, চলাফিরা, লেনদেন, ব্যবসা বাণিজ্য, বিবাহ শাদী, চাকরি বাকরি, একেবারে রাষ্ট্র ফইয্যন্ত সমস্ত জাগাত আঁরার নবীর আদর্শ আছে নে নাই হঅ চাই? আঁরার নবী একজন কৃষকর লাই যেন আদর্শ, একজন রাষ্ট্রনায়কর লাইও আদর্শ। আঁরার নবী একজন সাধারণ কুলির লাই যেভাবে আদর্শ, আঁরার নবী একজন প্রধানমন্ত্রীর লাইও আঁরার নবী আদর্শ। সুবহানাল্লাহ। আঁরার নবীর জিন্দেগি ইয়ানর মইধ্যে একেবারে সমাজনীতি, রাজনীতি, রাষ্ট্র পরিচালনা অইতে ধরি একেবারে পারিবারিক জীবন, ব্যবসায়িক জীবন, আন্তর্জাতিক জীবন, পৌরনীতি, পৌরনীতি, যত জীবন আছে, যত প্রকারর সেক্টর আছে, সমস্ত সেক্টরত আঁরার নবীর আদর্শ আছে। সুবহানাল্লাহ। এমনকি একজন সাধারণ কুলি, মাইনষর এডে হাম হরজ গরে দে, ইট ভাঙে, নইলে ফোঁয়ারা কুদাল লইয়েরে হাজ হর্ম গরে দে। ইবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে আইস্যে, আইয়েরে হুজুরর লয় মুসাফা গইজ্জে। আঁরার নবীর লয় কি গইজ্জে? মুসাফা গইজ্জে। আঁরার নবীর এক্কান আদত আছিল দে, অভ্যাস আছিল দে। আঁরার নবীর লয় হনিক্যা মুসাফা গইল্লে উগ্গা মুচকি আঁসি দিতো। সুবহানাল্লাহ। আরে মুচকি আঁসি ভাই, তামাম পৃথিবীরে পাগল বানাই ফেলাইয়ে দে। সুবহানাল্লাহ। অনেক দুশমন অলে ফইয্যন্ত আঁরার নবীর সামনে গেলে শুধুমাত্র সামনে যঅনর দেরি, আঁরার নবী উগ্গা মুচকি হাসি দিতো। এই মুচকি হাসি ভাই তামাম পৃথিবীর মইধ্যে আগুন জ্বলাই দিয়ে দে, হেদায়তর আগুন। তামাম পৃথিবীর মইধ্যে পাগল গরি ফেলাইয়ে দে আঁরার নবীর মুচকি হাসি ভাই। ওই কুলি ভাই আঁরার নবীর লয় আইয়েরে মুসাফা গরের, আঁরার নবীও হাত মুবারক বাড়াইয়ে, ইবায়ও হাত দিয়ে, দুনুজনর আত এভাবে অইয়ে, আতিক্কা দেহেদ্দে কুলি ইবার আত ইন এব্বেরে গুইট্টার নান দরো, আড্ডির নান। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আত মুবারক আছিল দে বেশি নরম। كفه شثن حرير ناعم। আতর তালুইন আছিল দে এব্বেরে রেশমর মতো নরম। কিন্তু ওই কুলি ইবার আত ইন এব্বেরে দরো দে হন ওই গুইট্টার নান দরো। কিয়া ইবা এক ইট ভাঙ্গি তো মাত্তল ধইত্তে ধইত্তে এডে চাট অই গিয়ে দে। ইক্কা কি হয় হই ন ফারি ইনরে, চাট হয় নি? আতর মইধ্যে কি অই গিয়ে দে? চাট অই গিয়ে দে। ইবা রসুলুল্লাহ মুসাফা গইজ্জে। তো রসুল উগ্গা মুচকি হাসি দিয়ে তো ফুসার লদ্দে, ও, অনর আত ইন এইল্লা দরো কা? অনর আত ইন? ইবা হদ্দে হুজুর, আঁই গরিব মানুষ, আঁই মাইনষর ঘরত হাম গরি দে, ইট ভাঙি দুয়া, আরে মাত্তল ইবা লয় এনগরি বাড়ি দিতে দিতে আতর মইধ্যে চাট অই গিয়ে দে, আঁই গরিব দে তল্লা। আল্লাহু আকবার। আল্লাহর পয়গাম্বর মানুষ ইবার হতা ফুনিয়েরে হদ্দে, ও আমার উম্মত, তুঁই মন কা ছোড গইল্লা, মন কা ছোড গইল্লা, তুঁই মন ছোড ন গরিগো গরিব দে ইয়ানল্লাই বুলি। আমি নবী সুসংবাদ দির, আল কাসিবু হাবিবুল্লাহ, যারা নিজর হাতে রুজি রোজগার গরিয়েরে হানা ফিনা হায়, যারা জীবিকা উপার্জন গরে দে নিজর হাতে হাম গরিয়েরে, আমি নবী ঘোষণা দিলাম, উন বেগ্গুন অইয়ে দে আল্লাহর বন্ধু, সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا، یتیموں کا والی، غلاموں کے مولا، خطا کاروں سے درگزر کرنے والا، خطا کاروں سے درگزر کرنے والا، بداندیشوں کے دل میں گھر کرنے والا، اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا، وما أرسلناك إلا رحمة للعالمين۔ এত বড় একজন নবী, ইবারে আল্লাহ আঁরার হাছে ফাটাইয়ে দরহাস্ত ছাড়া। এই নবীর আদর্শ অনুযায়ী চলন্নান আঁরার লাই কর্তব্য। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান পীরে কামিল আল্লামা কারি নুরুল্লাহ সাহেব হুজুর মুদ্দাজিল্লুহুল আলী, অনেক বড় মাফর মুহাদ্দিস, অনেক বড় মাফর আলেম। অনরার এলাকা ধন্য অইয়ে, বেগ্গুন বইয়ন, হজরতর প্রত্যেকটা হতা দিলত্তুন বাইরে ডাইরেক্ট দিলত যায় দে। আল্লাহ হুজুরর হায়াতত বরকত দান গরক, আমিন হন। সেহত আফিয়তত বরকত দান গরক, আমিন হন। বেগ্গুন বইয়েরে নসিহত শ্রবণ গরন। ইয়ার পর ইনশাআল্লাহ প্রধান বক্তার বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।